사과나무 교회를 지켜주시고 항상 함께하여 주시옵시기를 간절히 바라고 원합니다. 주님께서 이미 오래전에 사랑하여 주셔서 제게 귀한 사명을 주셨고 제가 또한 주님께 항상 충성하고 봉사하는 저희들이 될 수 있도록 그 길을 열어주시니 또한 얼마나 감사한지요. 저희들에게 주신 사명을 내가 감당케 하여 주시옵시고 사랑과 은혜를 베푸는데 인색하지 않은 저희들 되게 하여 주셔서 저희 교회가 사랑의 통로가 될 수 있는 그러한 교회가 되게 하여 주시옵소서. 나누고 베푸는데 인색하지 않게 하여 주시옵시고 주님의 사명을 전파하는데 게으르지 않는 저희들이 될 수 있도록 주님 함께 하여 주시옵소서. 저희 지체한 사람 한 사람을 기억하시고 인도하여 주시옵시기를 간절히 바라고 원합니다. 아픈 질병으로 고통받는 우리 성도들이 있다면 주님 위로하여 주시옵시고 그 아픈 곳을 주님의 피 묻은 손 안수하여 주시사 하소속히 나음으로 주시는 귀한 은혜를 허락하여 주시옵소서. 마음의 근심으로 고통받는 자가 있다면 위로하여 주시옵시고 그 마음을 주님 상처를 주님 어루만져 주시옵소서. 하나님 갈 길을 모르고 방황하는 성도들이 있다면 바른 길로 인도하여 주시옵시고 하루속히 저들이 밝게 열리고 평탄한 길이 열릴 수 있도록 주님 바른 길로 인도하여 주시옵시기를 간절히 바라고 원하나이다. 우리 청년들을 기억하여 주셔서 저희 길을 열어 주시옵시고 저희들 앞길이 고통의 길이 아니라 거칠은 길이 아니라 꽃길이 열릴 수 있도록 주님 인도하여 주시옵소서. 또한 간절히 바라옵기는 우리 귀한 사자 목사님을 기억하여 주셔서 항상 주님 품 안에 있게 하여 주시옵시고 위로하여 주시옵시고 어루만져 주시옵시기를 간절히 바라고 원합니다. 지칠 때마다 주님 위로하여 주시옵시고 주님의 날개 밑에 거하셔 참 평안과 위안을 얻을 수 있도록 주님 귀한 은혜를 또한 허락하여 주시옵소서. 귀한 말씀을 전하실 텐데 주님의 말씀을 통해서 주님의 음성을 듣게 하여 주시옵시고 그를 통해서 아멘으로 화답하는 귀한 시간 되게 하여 주시옵소서. 예배를 시작하는 시간입니다. 처음 시간임에 마치는 시간까지 주님 악한 막이 틈하지 않게 하여 주시옵시고 이 예배가 아름다운 예배, 향기로운 예배, 주님께 드려지는 예배가 되게 하여 주셔서 하나도 땅에 떨어지지 않고 하늘에 상달될 수 있는 귀한 예배가 되게 도와주시옵소서. 간절히 바라올 때 이 모든 말씀을 예수님 이름으로 기도드렸습니다. 아멘. 경배와 찬양 167장 시겠습니다. 성실하신 주님
주시는 말씀은 마가복음 10장입니다. 마가복음 10장 13절부터 16절까지 마가복음 10장 13절부터 16절까지 여러분 우리 다 같이 한 목소리로 여러분 작은 소리로 봉독하셔도 좋습니다. 우리 다 같이 함께 봉독하겠습니다. 사람들이 예수께서 앉아주심을 바라고 어린아이들을 데리고 오매 제자들이 꾸짖거늘 예수께서 보시고 노하시어 이르시되 어린아이들이 내게 오는 것을 용납하고 금하지 말라. 하나님의 나라가 이런 자의 것이니라. 내가 진실로 너희에게 이르노니 누구든지 하나님의 나라를 어린아이와 같이 받들지 않는 자는 결단코 그곳에 들어가지 못하리라 하시고 그 어린아이들을 안고 그들을 위해 안수하시고 축복하십니다. 아멘. 오늘 우리가 어린이 주일로 지키고 있죠. 내일 모레는 어린이날이기도 하고요. 어린이날을 만든 사람은 우리가 방정환 소파 방정환 선생이라는 걸 알고 있습니다. 왜 방정환 선생이 어린이날을 만들었다고 해요? 예전부터 우리 아이들이 이 어른들의 예속물이고 아직 덜 자란 사람으로 알아서 아이들을 무시하고 아이들이 온전한 사람으로 생각지 않아서 아이들이 늘 이 힘들게 자라야만 했던 것을 안타깝게 여긴 이 소파 방정환 선생이 어린이날을 만들어서 이날만이라도 이날을 통해서라도 어린아이들의 존재를 우리가 새롭게 인식하고 나에게 맡겨진 자녀들을 알아주고 이날만이라도 잘 대접해주는 날로 삼자. 그래서 우리 아이들을 좀 일으켜주고 격려하는 날로 그렇게 지켜왔습니다. 어린이 주일은요 세계적으로 같이 다 지키는 그런 주일입니다. 예수님의 말씀 안에서 아이들을 새롭게 보고 아이들을 잘 대접해 주는가를 점검하고 우리에게 맡겨진 아이들 하나님께 바로 우리에게 맡겨진 아이들과 함께 하나님께 영광을 돌리는 날로 지키고 있는 게 실은 어린이 주일입니다. 그래서 요즘 어른들이 이런 말을 많이 해요. 어린이날을 굳이 지켜야 하느냐라는 말을 해요. 예전에 한참 대접 못 받을 때 아이들을 위해서 어린이날을 지켰지만 요즘은 365일이 어린이날이라고 하는 사람들도 있어요. 아이들이 상전이고 어쩌면 아이들 위주로 사는 가정들이 참 많습니다. 아이들을 최고로 대접하고 키우고 있는데 굳이 어린이날을 지금도 지켜야 하느냐고 어린이 주일을 더 이해하지 못하는 경우들이 있어요. 아니 우리 어린이 주일을 왜 지키는 거예요? 이날은 예수 그리스도께서 영광 받으셔야 하는 날인데 왜 어린이 주일이라고 해서 아이들을 높이고 아이들을 대접해주고 하는 이 주일이 왜 있어야만 되느냐고 반감을 가지는 성도들도 없지 않아 있습니다. 실은 그렇지 않아요. 그런데 우리가 오늘 우리 요즘 한국을 돌아보면요 정말 과연 우리 어린 아이들이 최고의 대접을 받고 있을까요? 최고의 관심 아래 있을까요? 실은 세계가 우리나라를 걱정하고 있어요. 우리나라 아이들은 그 어느 때보다도 아이들이 사람으로 존중받고 사람으로 대접받지 못하고 있는 지금 상황이에요. 부모들이요 조정과 통제를 통해서 최고의 살인적인 공부를 시키는 나라가 우리나라입니다. 여러분 일전에 한번 보셨잖아요. 세계 어린아이들의 수면 시간을 따져봤는데 우리 한국의 어린아이들의 수면 시간이 제일 짧아요. 공부하느라고 짧아서 그런지 난 잘 이해가 안 가는데 뭐 때문에 그런지 어쨌든 수면 시간이 제일 짧습니다. 아이들이 공부하는 시간이 제일 길어요. 세계 어떤 나라보다도 공부하는 시간이. 우리 왜 다요? 학원 보내니까 그래요. 학원을 보내서. 이걸 살인적이라고 그렇게 표현할 정도로 한국을 지금 걱정하고 있어요. 아이들은 어느 때보다도 외모에 의해서 자신들이 한 일과 결과에 대해서 평가를 받고 줄세움을 당하고 있는 형편이 지금 우리 아이들입니다.
아이들의 생각과 의견과 아이들의 삶에 대해서 아이들의 인격을 존중하고 아이들의 삶을 이해하고 그렇게 대접하고 이런 일이 제대로 되지 못하고 있는 나라가 실은 우리나라라는 거예요. 우리 기독교인들은 다를까요? 그렇지 않아요. 우리 기독교인들도 똑같이 아이들을 온 천하보다도 귀한 영혼으로 알고 존중하고 대접하고 함께하고 있을까요? 그렇지 않습니다. 솔직히 말해서 우리는 아이들이 어른이 되기까지는 아직 존중하고 한 공동체의 한 일원으로 받아줄 그런 것을 몰라요. 그렇게 할 줄도 몰라요. 우리가 뭐 공동회의 할 때 아이들을 참여시키지 않잖아요. 싫어요. 어쩌면 우리 아이들을 어리게 만든 우리의 책임이기도 하지만 우리 아이들을 정말 때로는 귀찮고 힘들고 우리를 어렵게 하는 존재로 알아서 이러한 아이들을 사랑이라는 이름으로 때로는 우리가 강하게 통제하고 조종하고 역시 기독교인들조차도 그런다고요. 아이들을 아주 낮은 아직 덜 됐지 않은 그런 사람으로 생각해서 아이들을 막 무조건 우리들의 조종 아래 있게 하려고 하는 게 오늘 크리스찬들의 가정일 수도 있어요. 오늘 이 어린이 주일을 허락하신 주님께서 우리에게 이 두 가지를 우리에게 말씀하시기를 원하시는 것 같아요. 우리에게 이 두 가지를 회복되기를 바라시는 것으로 저는 깨닫습니다. 첫째는 우리가 어린아이를 잘 대접하고 있는지, 이 우리 어린아이들도 대접하는 거지만 성경에서 어린아이들은 소자들을 얘기해요. 대접받지 못하는 많은 어린 소자들을 우리는 잘 대접하고 있는 그런 사람인지를 점검해 보기를 원하시는 거예요. 둘째는요, 내가 어린아이가 되었는지를 점검하라는 거예요. 그래서 내가 천국에 들어가 살고 있는지를 깨우쳐 주시는 그런 날이 오늘 하나님 주님께서 원하시는 메시지라고 저는 봐요. 오늘 이 두 가지를 잘 귀담아 듣고 새기실 수 있기를 바라요. 내가 어린아이를 잘 대접하고 있는 사람인지, 지금 내가 어린아이가 돼서 천국을 누리고 있는 삶을 살고 있는지를 잘 점검해 보실 수 있기를 바랍니다. 오늘 말씀 13절을 보세요. 13절 말씀을 보면 사람들이 예수께서 만져주심을 바라고 어린아이들을 데리고 오매 제자들이 꾸짖거늘 라고 말씀합니다. 여기 데리고 오매라고 하는 이 동사를 원어로 보면요, 시제가 되어 있는데 예전부터 자주 데리고 왔다는 그런 말이에요. 예전부터 늘 예수님께 어린아이들을 데리고 왔었다는 말입니다. 아마 제자들이 바쁘고 힘든데 아이들을 데리고 오니까 그날따라, 어느 날인지 모르지만 그날따라 제자들이 아마 짜증이 났던 것 같아요. 그래서 이 아이들을 향해서 막 제자들이 화를 내고 꾸짖습니다. 아니면 제자들도 예수님과 함께 좀 얘기 좀 나누고 싶은 거예요. 저녁 시간이 되면 예수님과 함께 조용히 좀 시간을 갖고 예수님과 조용한 시간을 갖고 싶은데 이 아이들을 데리고 오는 부모들 말이에요. 그래서 이 아이들이 막 예수님께 몰려오니까 이 아이들 때문에 이 제자들이 자기들 시간을 침범당하는 것에 대해서 화를 냈던 것 같아요. 여기 제자들의 잘못된 모습이 그래서 드러나는 거예요. 어른들이나 병자들이 몰려오는 것에 대해서는 제자들은 화를 내거나 꾸짖지 않았습니다. 그런데 어린아이들이 오는 것에 대해서는 화를 내고 꾸짖는다는 건 이들의 마음속에 어린아이들을 낮게 보고 있다고 하는 증거인 거예요. 그걸 예수님은 바로 알아채신 거죠. 그래서 이들은 이 어린아이들을 귀찮은 존재로 생각한 거예요. 하찮은 존재로 생각하는 거예요. 별로 중요하지 않은 존재, 지금은 예수님을 만날 필요가 없는 존재라는 생각을 이 제자들 마음속에 갖고 있었기 때문에 이 아이들이 오는 것을 귀찮아하고 아이들이 오는 것을 막 꾸짖었던 거예요. 예수님이 이런 사람을 소자라고 표현하셨어요. 소자는요, 어린아이뿐 아니라 가난하고 병들고 소외되고 대접받지 못하는 조건을 가진 사회적으로 낮은 계층의 사람들을 모두 다 소자라, 작은 자라 예수님은 그렇게 여기셨어요. 혹여나 우리가 지금 이 소자라에서 이렇게 제자들처럼 귀찮고 하찮고 중요치 않은 사람이라고 해서 이런 사람들을 푸대접하고 있지는 않은가, 우리 한번 점검해 보셔야 돼요. 우리 마음 깊은 곳에 이 땅의 작은 소자들, 특히 우리 어린아이들,
그리고 이 땅의 소자들을 우리가 정말 귀찮은 존재로, 아니 하찮은 존재로 여기고 있지 않는지 우리의 마음을 한번 점검하고 들여다보시기를 바랍니다. 14절 말씀을 보세요. 예수께서 보시고 노하시어 이르시되 어린아이들이 내게 오는 것을 용납하고 금하지 말라. 하나님의 나라가 이런 자의 것이니라 라고 말씀합니다. 주님께서 노하셨다는 거예요. 주님께서 분내시기까지 하신다는 말씀이요. 성경에 보면 두 번이 나와요. 한 번은요, 주님께서 성전에 가셨는데 성전 문 앞에서 사람들이 양 팔고 소 팔고 동전 바꾸는 이런 장사치들로 인해서 하나님께서 무시당하고 있는 것을 분내셨어요. 하나님께서 가볍게 여김을 당하는 것에 대해서 예수님은 화가 나셨어요. 그래서 채찍을 휘두르면서 그것들을 다 갈아엎으시는 거예요. 그리고는 내 아버지의 집을 강도의 구레를 만들었다고 주님께서 막 화를 내십니다. 왜요? 하나님이 무시당하는 것에서, 하나님을 가볍게 여김 당하는 것에 대해서 주님은 분내셨어요. 두 번째가 오늘 여기 있는 본문 말씀이에요. 어린아이들이요, 바로 소자인 어린아이를 가볍게 여기고 무시하는 것에 대해서 예수님은 분내고 노하셨다는 거예요. 여러분, 예수님이요, 소자 하나를 영접하지 않는 것에 대해서 예수님이 마태복음 25장에 보면 영벌에 처하시겠다고 해요. 영벌이라는 것은 영원한 벌에 처하시겠다는 거예요. 소자 한 사람을 대접하지 않는 것에 대해서는 말이에요. 작은 소자 하나를 멸시했다면 그것은 바다의 면자맷들을 메어서 바다에 빠뜨리는 게 낫다고 하신 만큼 작은 사람 하나를 멸시하고 작은 사람 하나를 무시하고 푸대접한 것에 대해서 주님이 얼마나 분내하시고 얼마나 안타까워하시는지를 알 수가 있는 말씀이에요. 대신 죄악의 소유자 하나를 영접한 것은 바로 나를 영접한 것이라 그렇게 여기신다고 하시면서 내가 너에게 영원한 복을 주겠다 그렇게 말씀하고 계십니다. 작은 소자 하나를 푸대접한 것과 작은 소자 하나를 잘 대접해 준 것에 대해서 이렇게 천양지차로 정말 하늘과 땅 차이로 주님께서 그렇게 대화하신다는 거예요. 주님께서는 더욱 중요한 말씀을 하셔요. 하나님 나라가 이런 자의 것이니라 라고 말씀합니다. 하나님 나라는 어린아이의 것이라는 말씀이에요. 마태복음 18장 3절 말씀에 이르시되 진실로 너희에게 이르노니 너희가 돌이켜 어린아이들과 같이 되지 아니하면 결단코 천국에 들어가지 못하리라 라고 말씀하십니다. 어린아이들과 같이 되어야 천국에 반드시 들어갈 수 있다는 거예요. 15절 말씀을 보셔요. 내가 진실로 너희에게 이르노니 누구든지 하나님의 나라를 어린아이와 같이 받들지 않는 자는 결단코 그곳에 들어가지 못하리라 라고 말씀하셔요. 어린아이와 같이 받들지 않는 자는 결단코 천국에 못 들어간다는 말씀과 어린아이들과 같이 되어야 한다는 말씀은 무슨 의미일까요? 어린아이와 같이 되는 것과 어린아이와 같이 하나님 나라를 받드는 것은 어떻게 되어야 한다는 말씀일까요? 이렇게 안 되면, 이렇게 받들지 않으면 결단코 천국에 들어가지 못한다는데 여러분, 나는 천국에 과연 들어갈 수 있을까요? 여러분, 예수님을 믿으면 구원받는다는 사실을 믿으십니까? 믿으십니까? 여러분, 예수 믿으면 하나님의 자녀가 되었다는 사실을 믿습니까? 여러분, 지금 예수 그리스도를 믿음으로 영생을 얻었고 심판에 이르지 아니하며 사망에서 생명으로 옮겨졌다는 사실을 믿으십니까? 그렇다면 우린 천국도 들어갈 수 있음을 믿으시기 바랍니다. 여러분, 예수님이 이 말씀을 하신 이유는 이 말씀을 통해서 사람들을 걸러내시겠다는 거 아니에요. 천국에 들어가지 못하는 사람들을 다 하나님께서 다 밀어내시겠다는 거 아니에요. 주님이 하실 수 있으니까 이 말씀을 하시는 거예요. 우리로 구원받는 거, 우리 힘으로 구원받는 거 아니에요. 우리가 영생을 얻는 거, 우리 힘으로 구원받는 거 아니고 우리 힘으로 얻는 거 아니었다고요. 우리가 심판받지 않으려고 사망에서 생명으로 옮겨진 거, 우리 노력으로 우리 의로 된 거 아니에요. 전적인 주님의 은혜예요. 전적인 하나님의 은혜로 되는 거예요. 천국도 마찬가지예요. 우리가 어린아이같이 되어야 된다고요? 우리가 어린아이같이 하나님 나라를 받들어야만 천국에 들어갈 수 있다는 얘기 아니에요. 주님께서 그렇게 하시겠다는 거예요.
예수 믿어 구원받고 생명을 얻고 영생을 누리고 그리고 천국에 들어가는 거, 이건 다 주님께서 이루신다는 것을 믿으시기 바랍니다. 오늘 여기 말씀이 걸리는 부분이 바로 이런 말씀이에요. 여러분 읽을 때마다 이 말씀 걸리지 않아요? 어린아이같이 되지 않으면, 어린아이같이 하나님 나라를 받들지 않으면 결단코 천국에 못 들어간다는 이 말씀이 자꾸 부딪혀요. 실은 제가 그랬어요. 제가. 그러면 어떻게 해야 천국 가는 거야? 어떻게 해야? 예수 믿으면 그냥 천국 가는 줄 알았더니, 아니 예수님은 계속 하시는 말씀이 어린아이같이 되지 않으면 결단코, 그것도 결단코라는 말을 쓰셔요. 여러분이 결단코 천국에 못 들어가는 것에 또한 결단코 못 들어간 사람이 또 하나 있어요. 어떤 사람이 못 들어가요? 부자는 하나님 나라에 들어가니까 낙타가 바늘기 들어가는 것보다도 더 어렵다는 거예요. 못 들어간다는 얘기에 부자는 절대로. 여러분 어린아이가 되지 않으면 결단코 천국에 들어가지 못하는 이 말씀, 사람들은 그래서 이 어린아이가 되는 것을 뭐라고 해석하냐면 예수를 믿는 것 자체가, 예수님을 믿는 게 어린아이가 되는 것이라는 거예요. 어린아이가 되지 않으면 예수를 믿을 수가 없다는 말로 얼버무립니다. 여러분 동의가 돼요? 전혀 동의가 안 되는 말이에요. 예수 믿었는데 여러분 어린아이가 됐습니까? 여러분 예수님을 영접할 때 어린아이가 됐어요? 천만에 아니잖아요. 마태복음 18장 4절 5절을 한번 보실까요? 그러므로 누구든지 이런 어린아이와 같이 자기를 낮추는 사람이 천국에서 큰 자니라. 또 누구든지 내 이름으로 이런 어린아이 하나를 영접하면 나를 영접함이니 라고 하시면서, 어린아이가 되는 것은 어린아이같이 사람을 영접하는 사람이라고 구체적으로 말씀하시는 거예요. 어린아이가 된다는 것은 어린아이같이 자기가 낮아져서 어린아이 같은 사람을 대접할 수 있는 사람이 되는 거, 이게 어린아이같이 된다는 거예요. 내가 어린아이가 되어야 어린아이를 영접할 수 있는 거예요. 그래야 천국에 들어가고 그래야 천국의 사람으로 살아갈 수가 있게 된다 그 말입니다. 그러기에 이거 누가 하신다고요? 우리가 이걸 할 수 없는 문제예요. 그래서 우리가 예수님을 믿으면 바로 예수님께서는 우리를 어린아이가 되게 하시는 작업을 시작하시는 거예요. 예수님을 믿고 따르면 예수님은 우리를 구원받고 생명을 얻고 천국에 들어가게 하시려고 우리를 어린아이가 되는 작업들을 서둘러 막 진행해 가시기 시작하는 거예요. 어떻게 어린아이가 되게 하실 거예요? 베드로와 바울을 보면 잘 알 수 있어요. 베드로가 예수님을 향해서 열심히 특심했어요. 예수님, 내가 어디든 가든 주님을 절대 버리지 않겠습니다. 죽음이 올지언정 저는 절대로 예수 그리스도를 버리지 않고 주님을 따르겠습니다. 그랬더니 베드로는 이때만 해도 예수님을 정말 잘 따를 수 있을 거라고, 목숨을 걸고 예수님을 따를 수 있을 어른이라고 생각했어요. 그런데 주님이 하시는 말씀이 오늘 밤 다 굴기 전에 네가 3번이나 나를 부인하리라 말씀합니다. 아니나 다를까 그날 밤 작은 여종 하나가 너도 예수님과 같은 당이냐고 하는 그 말 한마디에 베드로는 무너집니다. 예수님은 3번씩이나 모른다고 부인하고 마는 거예요. 닭 우는 소리에 베드로는 자기가 얼마나 어린아이 같은 존재인지, 아까까지는 어른이었는데 현재는 정말 절대로 주님을 잘 따르지 못하는, 예수 그리스도를 3번씩이나 모른다고 부인하는 어린아이같이 부족한 자기 자신을 깨닫고 통곡합니다. 그게 어린아이가 되는 거예요. 바울은요, 그는 부잣집 아들이었어요. 최고의 가문이었습니다. 최고의 학부를 졸업한 신앙과 사회적인 면에서 어른이었어요. 이 사람은요. 그래서 누구도 그를 향해서 정말 존경하지 않는 사람이 없을 정도로 그는 존경받는 어른이었습니다. 그런데 예수 믿는 사람들을 핍박하고 감옥에 가두기 위해 다메섹까지 막 말 타고 쫓아가다가 다메섹 길 한복판에서, 다메섹으로 가는 길 한복판에서 예수님을 만납니다. 그리고는 눈이 멀어버려요. 그리고는 눈이 멀은 상태에서 자기가 아무것도 할 수 없는 사실, 그리고 이제까지 얼마나 내가 하나님을 아프게 하고 힘들게 했는지를 철저히 깨닫는, 너무나 작고 어리석고 미련하고 고집세고 교만 덩어리인
어린아이 같은 자기 모습을 발견하게 됩니다. 그래서 3일 동안 먹지도 않고 금식하며 철저하게 주님 앞에 엎드려요. 그래서 어린아이가 되면 나타나는 모습이 다 뭐예요? 간절한 마음으로 하나님 앞에 엎드리고 주님을 기대하고 주님을 의지하는 거예요. 성령을 간절히 의지합니다. 성령을 간절히 요청합니다. 하나씩 하나씩 낮아질 때마다 최고인 줄 알았는데, 제법 선 줄 알았는데, 자기는 경건한 줄 알았는데, 자기는 지혜로운 줄 알았는데, 자기는 정말 절대로 자기 의지대로 하나님 뜻대로 잘 산다고 생각했는데, 이런 것들이 하나씩 무너져요. 이런 것들이 하나씩 꺾어져요. 내 힘으로 안 되는 것을 압니다. 자기는 얼마나 무지한지, 자기가 얼마나 어리석은지, 자기가 얼마나 교만한지, 자기가 얼마나 가식덩어리인지 철저하게 깨닫고 무너지고 철저하게 자기 자신에 대해서 실망합니다. 이렇게 해서 우리는 어린아이가, 이렇게 어린아이가 되면 예수님을 힘써 찾고 찾을 수밖에 없대요. 이렇게 어린아이가 되면 막 예수님을 향해 달려갈 수밖에 없어요. 어린아이인 모습으로 예수님을 향해 막 달려가 날 좀 붙들어 달라고 엎드리게 되어 있다고 해요. 오늘 말씀 16절을 보세요. 그래서 그 어린아이들을 안고 그들 위에 안수하시고 축복하시니라. 예수님이 이렇게 어린아이가 되어 주님 앞에 오면 그들을 안아주시고 그들을 안수해 주시고 그들을 축복해 주신다는 사실을 믿으시기 바랍니다. 여러분, 우리가 어린아이 같은 모습으로 주님 앞에 오면 세상에서 실패하고 좌절하고 자기 자신에 철저하게 정말 실망해서 어린아이가 되어갖고 나는 무지하고 나는 어리석고 나는 약하고 나는 아무것도 아닌 걸 알았습니다 라고 주님 앞에 달려오면 주님은 그제서야 우리를 안아주시고 우리를 성에서 안수해 주시고 축복해 주신다, 그 말입니다. 탕자가요, 아버지를 떠나서 자기 허랑방탕하게 아버지에게 물려받은 재산을 다 쓰고 나중에는 돼지치기가 됩니다. 돼지치기가 되는데도 먹을 것이 없으니까 그제서야 자기가 얼마나 아버지 앞에 죄를 지었는지를 깨닫는 어린아이가 되는 거예요. 이 어린아이가 돼서 이제 거짓골로 아버지 앞에 돌아옵니다. 아버지 대신 하나님은 멀리서부터 그를 알아보고 달려와 그를 끌어안고 그의 옷을 갈아입히고 그에게 가락지를 띄워주고 짐승을 잡아 잔치를 열어 환영해 주신다는 거예요. 이때부터 천국이 열리는 거예요. 이때부터 천국의 삶이 시작되는 거예요. 이게 주님이 우리에게 우리에게 이루시는 역사예요. 오늘 15절에 보면요, 어린아이와 같이 하나님 나라를 받는다는 말씀은 무슨 뜻이에요? 어린아이가 되어서 하나님 나라의 법을 받아들인다는 거예요. 어린아이가 되어서 하나님 나라의 통치자인 주님의 다스리심을 받아들인다는 것을 뜻하는 거예요. 내가 이제부터는 주님의 통치를 철저히 받아들이게 돼요. 이제부터는 나는 어린아이라, 나는 부족한 자라, 이제는 어린아이가 되어서 철저하게 주님의 통치를 받아들입니다. 그래서요, 작은 소자를 대접하는 것으로 이끌어 주실 때 우리는 그 소자를 대접하게 되는 거예요. 바울 사도는 처음에는 만삭되지 못하여 난자라고 그렇게 따져지더니 나중에 죽을 때가 되니까 바울은 뭐라고 고백하여? 나는 죄인 중에 괴수라고 고백하기까지 그는 낮아질 대로 낮아지는 것을 보게 됩니다. 그래서 우리도요, 예수님을 믿기 시작하면요, 주님께서는 우리를 조금씩 낮추어 가시는 거예요. 어린아이가 되게 하시는 거예요. 그래서 천국에 들어가고 천국을 누리는 자가 되게 하시는 거예요. 천국은 사람과 하나님과 좋은 관계를 이루는 것이 천국이라고 그랬어요. 하나님과 사람 사이가 사이좋게 지내는 거, 이게 천국의 삶인 거예요. 그러기 위해서는요, 다른 사람이 낮아지고 다른 사람이 부서지고 다른 사람이 깨어지고 다른 사람이 어린아이가 되어야 되는 게 아니라 내가 깨어지고 부서지고 낮아지는 거여야 돼요. 내가 어린아이같이 되어야 되는 거예요. 내가 철저하게 낮아져야만 되는 거예요. 나의 모습에 대해서 실망을 넘어 절망을 넘어 좌절하기까지 되는 어린아이가 되어야 우리는 천국을 볼 수가 있고 들어갈 수가 있고 누릴 수가 있다는 사실을 믿으시기 바랍니다.
돈으로 한층 어른 노릇하고 살았는데 어느 날 돈 때문에 무너집니다. 돈 문제 때문에 실패하고 깨집니다. 권력이나 지식으로 한층 높아져서 어른 노릇하며 사는 줄 알았는데 어느 날 사람으로 어느 날 병에 걸려서 어느 날 여러 가지 문제를 만나서 철저하게 무너지고 깨어지고 초라한 자기 모습을 발견합니다. 사람들 앞에 그저 제법 깨끗하고 경건하게 살아가는 모습으로 사람들 앞에 인정과 존경과 칭찬을 받고 사는 어른이었는데 어느 날 그것이 조그만 유혹 앞에서 문제 앞에서 깨지고 부서져서 사람들 앞에 철저하게 부끄럽고 초한 모습으로 드러나는 아이가 될 때가 있습니다. 이게 주님의 역사인 거예요. 우리가 왜 예수 믿는데 왜 이렇게 나를 낮아지게 하시는 거예요? 왜 예수님을 믿는데 우리는 왜 이렇게 어려움을 겪는 거예요? 왜 예수님을 믿는데 나는 예수님을 간절히 사모하는데 왜 예수님은 나를 이렇게 힘들게 하시는 거예요? 왜? 그건 우리 주님이 우리를 낮추시려고 하시는 거예요. 그래야만 천국에 들어가니까, 그래야만 하나님 나라를 경험하고 누릴 수 있게 되니까 우리를 주님께서 어려움을 통해서 충격적인 문제를 통해서 여러 가지 사람과의 관계를 통해 막 낮추시고 꺾으시는 거예요. 나는 잘 살아보려고 했는데, 나는 우리 주님의 영광을 위해서 막 멋있게 살아보려고 했는데 주님은 이런 내 마음도 몰라주고 막 나를 철저하게 낮추시고 꺾으시고 부끄러움 당하게 하셔서 주님의 영광을 막 가리는 것 같아요. 내가 천만의 말씀이에요. 주님은 당신이 영광에 가려지는 거 상관하지 않으세요. 내가 낮아지기를 원하시는 거예요. 내가 세상 사람들 앞에 부끄러움 당해서 하나님의 영광이 가려지는 거 주님 절대로 두려워하지 않으세요. 내 한 사람 낮아지기를 원하시고 내 한 사람 꺾어지기를 바라고 나 하나가 철저하게 어린아이가 되기를 원하시는 게 주님의 간절한 마음이에요. 그래야 천국을 들어가니까, 그래야 천국을 맛보고, 그래야 천국의 사람이 되고, 그래야만 천국의 법을 받아들이는 어린아이가 되니까 말이에요. 주님이 사랑하셔서 그래요. 여러분 한 사람 한 사람 누구 하나 차등을 두지 않고 예수님은 막 낮아지게 하시는 거예요. 어린아이가 되게 하시는 거예요. 여기에 차별이 어디 있어요? 나는 아무것도 아니에요. 나는 무능해요. 나는 정말 연약해요. 나는 교만 덩어리예요. 나는 조그만 일에 혈기 부리고 화를 내고 정말 나는 무지해요. 나는 사람들 앞에서 어른이 체하고 뿌듯해하는 그렇게 살았지만 알고 보니까 속이 텅 비었어요. 밑바탕에 아무것도 없는 그저 나라고 하는 것에 의지하고 서 있었는데 내가 하나 무너지니까, 내가 철저히 무너지니까 나는 아무것도 아닌 거예요. 나는 죄인입니다. 나는 죄인 중에 죄인입니다 주님 하고 엎드리는 그 상태가 어린아이가 되는 거예요. 이 어린아이가 되면 주님 앞에 정말 간절하게 겸손하게 엎드려져요. 주님 날 좀 도와주세요. 주님 날 좀 붙잡아 주세요. 주님 내가 너무나 주님을 자주 놓칩니다. 내가 이젠 정말 유혹 앞에서 저는 절대로 이길 수가 없습니다. 세상의 돈 문제 앞에서 이렇게 제가 연약하고 어린아이입니다. 세상의 영광, 사람들의 칭찬, 말 한마디, 관계 속에서 전 사람을 정말 배로 대접하지 못하는, 사람을 제대로 섬기고 사랑하지 못하는 어린아이에 불과합니다. 그러니 주님 저를 붙들어 주세요. 그러니 저를 주님 인도해 주세요. 그러니 주님 저를 좀 도와주세요. 간절하게 엎드리는 거예요. 주님은 그러면 우리를 막 만져주십니다. 우리를 다시 한번 주님께서 안수해 주십니다. 주님 우리를 막 축복하셔서 일으켜 주십니다. 그리고는요, 이제 우리가 낮아진 만큼 나 비슷한 낮은 자를 섬기도록 우리를 이끌어 주세요. 정말 소자한테 나한테 이끌어 주세요. 그가 배고픈 자고, 그가 가난한 자고, 그가 눌림받은 자고, 상처 입은 사람들, 아니면 성질 까다롭고 더러운 인간들에게 나를 막 붙여주세요. 저는 처음에 이 문제 앞에서 주님 앞에 얼마나 원망하고 불평했는지 몰라요. 난 참 사람 복도 없다. 아니 어쩜 나 이렇게 인복이 이렇게 없을까. 만나는 인간마다 진짜 이상한 남자들, 이상한 사람들을 만나서
얼마나 마음의 상처를 입고 괴로웠는지 몰라요. 왜 교회 생활을 하는데 왜 같은 청년의 모임을 하는데도 왜 그렇게 골치 아픈 청년들만 다 내 주위에 있는지 정말 괴로운 거예요. 그냥 막 전화만 오면 그냥 막 헐뜯고 비난하고 어떻게 하나 힘들고 어렵게 하는지 모르겠는 거예요. 전도사 생활을 하는데 그저 100일 동안 빨간 글씨로 저주 편지를 보내는 인간이 없나? 하여튼 나는 어떻게 이렇게 못된 인간들이 이렇게 많이 붙여지는지요. 나중에서 제가 주님의 진심을 알게 됐어요. 내가 낮아질 만큼 주님은 나에게 소자를 이끌어 주신 걸 알았어요. 여러분 주위에 있는 사람은 여러분이 낮아진 만큼 여러분 주위에 있는 사람들이 있는 거예요. 그만큼 하나님을 섬기고 사람을 영접하고 대접하게 돼 있어요. 여러분이 정말 꺾어질 만큼 사람들을 대접하고 영접하는 어린아이가 되는 거예요. 그렇게 알고 주께서 나를 묻혀주신 사람, 나보고 영접하라고 한 사람, 나보고 용서하라고 한 사람, 나보고 대접하라고 하는 사람, 나보고 섬기라고 하는 저 사람을 섬길 수 있게 주님 날 좀 도와주십시오. 성령님 내게 기쁜 마음을 주십시오. 성령님 내가 웃으며 대접할 수 있는 능력을 주십시오. 성령 하나님 나를 좀 이끌어 주셔서 주님이 용서하시니까 뜨겁게 용서할 수 있는 마음을 주십시오. 엎드려 간구하실 수 있기를 간절히 바랍니다. 거기를 넘어가야 천국을 누려요. 그 과정을 넘어가야 우린 천국을 온전히 누리는 천국의 사람이 될 수가 있는 거예요. 오늘 말씀 두 가지를 잘 기억하셔야 됩니다. 첫째는 내가 어린아이를 잘 대접하고 있는지를 점검하셔야 돼요. 여러분이 낮아진 만큼 여러분 주위에 여러분이 섬길 어린아이들이 있어요. 여러분이 낮아진 만큼 여러분 주위에 사람들이 있다고요. 그 사람들을 잘 대접하고 있는지, 여러분 그 사람들을 잘 섬기고 있는지, 못하고 있다면 주님 앞에 엎드리셔야 돼요. 두 번째는요, 나 자신을 지금께서 계속 어린아이가 되게 하시는데 이 주님께서 어린아이가 되게 하시는 주님의 손길을 잘 받아들이고 낮아지고 있는지를 살펴보셔야 돼요. 그렇게 낮추시는데도 또 다시 그걸 털고 일어나서 또 자기가 어른 노릇하고 있는, 그래서 또 매맞고 터지고 또 엎드리면 또 힘내갖고 일어나서 의지의 항복이냐, 정말 불굴의 항복이냐. 그럼에도 불구하고 또 일어나서 어른 노릇하는 사람이 있어요. 어른 노릇하는 사람. 죽어도 또 일어나갖고 거짓과 허위로 위선으로 가득 찬 모습을 하고 그저 사람들 앞에 경건한 척, 잘난 척, 잘된 척 그러고 있는 사람들이 너무나 많아요. 그런 사람일수록 사람 무시해요. 그런 사람일수록 사람들 작은 소자들을 거들떠보지 않아요. 왜? 자기는 높은 데 있으니까. 그 높은 어른들만 사귀려고 해요. 그 어른들만 상대하려고 하지 작은 소자들은 무시하게 돼 있어요. 여러분 그건 여러분 예수님 놓친 거예요. 예수님의 법을 받아들이지 않는 거예요. 하나님 나라의 법을 받들지 않는 거예요. 철저하게 주님 앞에서 낮춰주실 때 감사하게 받아들이죠. 내가 이 건강을 통해 병을 통해서 하나님 낮춰주시니 감사하게 받아들이는 거예요. 거기에 내가 섬길 사람이 있어요. 거기에. 여러분 낮아진 만큼 여러분 앞에 사람들이 있어요. 정말 작은 소자가 여러분에게 찾아갑니다. 그 작은 소자를 잘 대접해 주세요. 내 힘으로 안 되는 주님의 능력을 힘입고 성령의 도우심을 받아가며 잘 섬김으로 여러분 우리 모두 죽어서 가는 천국 말고 이 땅에서 천국을 누릴 수 있기를 간절히 바랍니다. 우리는 이 천국 누리게 하시려고 주님 우리에게 오셨단 말이에요. 이 천국에 들어가게 하시려고 주님께서 이 문을 열어놓으셨는데 죽어도 안 들어가. 죽어도 그저 끝끝내 고집펴가며 어른이 되려고 목을 뻣뻣이 세우니 안 들어가지는 거예요. 낮춤을 당할 때 감사하게 받아들이세요. 감사하게.
낮아져서 주님 앞에 엎드리고 이제는 주님 붙들어 주시지 않으면 내가 이 한 사람도 섬길 수가 없어요. 내가 주님 붙들어 주시지 않으면 이 한 사람도 사랑할 수가 없어요. 없습니다. 철저하게 주님의 능력을 힘입고 하나하나 작은 소자 같은 여러분 이웃을, 여러분 가족을 잘 돌보고 섬길 수 있기를 간절히 축원합니다. 기도하시겠습니다. 우리 시간 함께 기도하실 때 하나님, 나를 낮추어 주시는 주님의 손길 감사하게 받아들이겠습니다. 나를 꺾으시고 나를 무너뜨리실 때마다